కేవలం నిమిషంన్నర సమయంలో 5 వార్తలు చూసేతామా? స్వెన్ నెట్వర్క్ సూటిగా సుత్తి లేకుండా. భారతదేశ అభివృద్ధి దేశీయ అంశాలపై దృఢంగా ఆధారపడి ఉందని కేంద్ర ఆర్థిక మంత్రి నిర్మలా సీతారామన్ అన్నారు. న్యూఢిల్లీలో జరిగిన కౌటిల్య ఎకనామిక్ కాన్క్లేవ్ లో ఆమె మాట్లాడుతూ ప్రపంచ ఆర్థిక వ్యవస్థ నిర్మాణాత్మక మార్పులు చేసుకుంటుందని, భారత్ ఆ మార్పులలో కీలక పాత్ర పోషిస్తుందని తెలిపారు. మన సాధారణంగా ఈ కామర్స్ విధానంలో వస్తువులు కొన్నప్పుడు క్యాష్ ఆన్ డెలివరీ విధానాన్ని ఎంచుకున్నప్పుడు ఆయా సంస్థలు అదనపు ఛార్జీలు వసూలు చేయడం చట్టవిరుద్ధమని తేలింది. ఈ దోపిడీపై కేంద్ర వినియోగదారుల వ్యవహారాల శాఖ మంత్రి ప్రహ్లాద్ జోషి స్పందిస్తూ ఇప్పటికే పలు ఫిర్యాదులు అందాయని, దర్యాప్తు జరుగుతుంది అని ఆయా సంస్థలపై కఠిన చర్యలు తీసుకుంటామని వెల్లడించారు. పిల్లలకు దగ్గు సిరప్ వాడడంపై కేంద్ర ప్రభుత్వం తీవ్ర ఆంక్షలు అమలు చేసింది. మధ్యప్రదేశ్ లోని ఛింద్వారా, రాజస్థాన్ లోని భరత్పూర్, సికార్లలో ఇప్పటి వరకు 12 మంది పిల్లలు మూత్రపిండాల వైఫల్యంతో మరణించారు. కొన్ని రకాల దగ్గు సిరప్లు పిల్లల కిడ్నీలపై తీవ్ర ప్రభావం చూపుతున్నాయి అని పరిశోధనలలో వెల్లడయ్యింది. ఇవాళ ఏపీలో ఆటో డ్రైవర్ల సేవలో పథకం విజయవాడలో సీఎం చంద్రబాబు చేతుల మీదుగా ప్రారంభోత్సవం. కార్యక్రమానికి పవన్ కళ్యాణ్ మంత్రులు హాజరు. ఏడాదికి 15,000 ఇవ్వనున్న ఏపీ ప్రభుత్వం 2,90,000 మందికి 436 కోట్లు కేటాయింపులు చేసింది. ముంబైలోని ఓ సైబర్ అవేర్నెస్ కార్యక్రమంలో పిల్లల భద్రత విషయంలో తల్లిదండ్రులు ఎప్పుడూ అప్రమత్తంగా ఉండాలని అక్షయ్ కుమార్ విజ్ఞప్తి చేశారు. ఆయన 14 ఏళ్ల కూతురు ఒక స్ట్రేంజర్ తో వీడియో గేమ్ ఆడుతున్నప్పుడు మీరు ఆరామగా అని అడిగి మీ న్యూడ్ ఫోటో పంపమని అడిగారని ఆవేదన వ్యక్తం చేశారు. కొట్టకుండా నిజమైన వార్తలను తెలుసుకోవడం ప్రతి భారతీయుడి హక్కు. సూటిగా చెప్తే మా స్వెన్ నెట్వర్క్ వార్తలు మీకు నచ్చినట్టు అయితే ఈ వీడియోను లైక్ చేయండి.